오케이. 좋습니다. 척추 가동성 먼저 해볼게요. 좀. 그냥 시작할게요. 뚝 소리 났으니까 놀라지 마세요. 오케이, 좋습니다. 깃발보다 부드러우시죠? 네. 뒤로 쭉 당겨 앉으시고요. 뒷목 꽉 잡으실게요. CT 정신 살짝만 모아주시고 빼시고요. 오케이. 자, 일어나시고요. 흉추 체크 한번 해볼게요. T6 되었습니다. 여기다가 보시고 어깨 손 올려주시고요. 어깨 손 올려주시고요. 푹 숙여주시고요. 팔꿈치 모아주시고요. 저한테 기대세요. 들이마시고 오케이. 한 번 더. 오케이. 좋습니다. 48 내리시고요.